มื้อนี้แม่สิเฮ็ดไข่เจียววุ้นเส้นนะคะ ไข่เจียวทรงเครื่องเนาะค่ะ ก็บ่มีหยังหลาย มีบักพริกนะคะ ใส่พริกหั่นลงไปแล้วกับไข่ ใส่ซีอิ๊วขาวค่ะ น้ำตาลนิดหน่อยนะคะ น้ำตาล ผงชูรสนะจ๊ะ ตามด้วยวุ้นเส้นค่ะ วุ้นเส้นนิดหน่อยนะคะ วุ้นเส้นเฮาแช่น้ำก่อนนะคะพี่น้อง ตามด้วยหอมค่ะ แล้วแต่มักนะคะ หอมสิใส่หน่อยใส่หลายแล้วแต่นะคะ แม่น้อยใส่หลายเติบนะคะ เพราะว่าเป็นคนมักกินผักนะคะ ก็จะใส่ลงไปแล้วก็จะตีให้เข้ากันค่ะ แล้วเฮาไปทอดนะคะ เดี๋ยวไปดูตอนทอดนะคะ กับวุ้นเส้นกับเครื่องที่เฮาได้ปรุงไว้แล้วนะคะ แม่น้อยก็จะทอดนะคะ ตั้งน้ำมันให้ร้อนเนาะค่ะ ทอดลงไปเลยนะคะ ไข่เจียววุ้นเส้นนะคะ เดี๋ยวเฮามาเบิ่งตอนสุกนะคะ แล้วใส่เวลาทอด ใส่ไฟร้อนๆนะคะ ไข่จั่งบ่อมน้ำมันนะคะพี่น้อง การทอดไข่นะคะ เดี๋ยวเฮามาเบิ่งตอนสุกจ้า กับวุ้นเส้นกับเครื่องที่เฮาได้ปรุงไว้แล้วนะคะ แม่น้อยก็จะทอดนะคะ ตั้งน้ำมันให้ร้อนเนาะค่ะ ทอดลงไปเลยนะคะ ไข่เจียววุ้นเส้นนะคะ เดี๋ยวเฮามาเบิ่งตอนสุกนะคะ แล้วใส่เวลาทอด ใส่ไฟร้อนๆนะคะ ไข่จั่งบ่อมน้ำมันนะคะพี่น้อง การทอดไข่นะคะ เดี๋ยวเฮามาเบิ่งตอนสุกจ้า ค่ะ และนี่ก็คือข้าวหน้าตาไข่เจียววุ้นเส้น น่ากินบ่คะ กินกับซอสพริก หรือว่ากินกับซอสซีอิ๊วขาวนะคะ หรือว่าพริกน้ำปลานะคะ น่ากินไหมคะ ด้วยรักจากใจจ้า